వచ్చేసి ఒక లవ్ ఫెయిల్యూర్ సాంగ్ మీద ఉంటుంది. వీడియో మాత్రం ఎక్సలెంట్ వచ్చింది ఫ్రెండ్స్. ఒకసారి డెమో చూడండి, ఆ తర్వాత ఎలా క్రియేట్ చేయాలో చూద్దాం. వీడియో నచ్చితే మాత్రం ఖచ్చితంగా లైక్ కొట్టండి, షేర్ చేయండి అండ్ సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ యాక్టివేట్ చేసుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో అందుకోసం ప్లీజ్ సబ్స్క్రైబ్ నా కోసం. సో ఇప్పుడు డెమో చూడండి ఫ్రెండ్స్. सिमने से कटी ले लेंगे इंदर मूलते సో డెమో చూసారు కదా ఫ్రెండ్స్, ఎలా ఉందో. వీడియో నచ్చితే మాత్రం ఖచ్చితంగా లైక్ కొట్టండి ఫ్రెండ్స్. నా కోసం ఒక్క లైక్ కొట్టండి. ఒక్క లైక్ కొడితే చాలు. సో ఇప్పుడు వీడియో ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో బిట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. ఇప్పుడు దీనికి ఒక ఫస్ట్ వీడియో ఉంటుంది కదా, ఆ వీడియో ఇస్తాను ఫ్రెండ్స్ టెలిగ్రామ్లో. అక్కడ నుంచి డౌన్లోడ్ చేసుకోండి. ఇక్కడ వీడియో యాడ్ చేసుకోండి, ప్లస్ ఐకాన్ మీడియా డౌన్లోడ్. మీరు డౌన్లోడ్ చేస్తే డౌన్లోడ్ ఫోల్డర్లో ఉంటుంది, అక్కడ నుంచి వీడియో తీసుకోండి. ఇలా ఉంటుంది ఫ్రెండ్స్. దీన్ని ఫిల్ కంపోజిషన్ ఏరియా చేసుకోండి ఫుల్గా. కొంచెం జూమ్ చేసి ఇట్లా పెట్టండి. ఇక్కడ 5 సెకండ్ దగ్గర కట్ చేసుకోండి. 5 సెకండ్ దగ్గర కట్ చేసి మళ్ళీ దీన్ని 11 సెకండ్ 29 మిల్లీ సెకండ్ దగ్గర ఇక్కడ వరకు జరపండి. ఇట్లా జరిపితే ఇక్కడ మధ్యలో కొంచెం ఎక్కువ ఉంటుంది కదా, దీన్ని కట్ చేసుకోండి. ఏం కాదు, దీన్ని కట్ చేసి ఇంకొకటి దీంట్లో సౌండ్ ఉంటుంది ఫ్రెండ్స్, దీన్ని మ్యూట్ చేయండి. ఇట్లా దీన్ని మ్యూట్ చేస్తే చాలు. సో ఇప్పుడు ఫొటోస్ పెడదాం. దానికోసం మధ్యలో 5 సెకండ్ దగ్గర వచ్చి ప్లస్ ఐకాన్ మీడియా ఫోటో. మీ ఫోటో ఎక్కడ ఉందో ఫొటోస్ తీసుకోండి. కావాలంటే ఫొటోస్ కూడా ఇస్తా, మీ దగ్గర ఉంటే ఆ ఫొటోస్ యూస్ చేసుకోవచ్చు. లేదా ఫోటో కావాలంటే ఫొటోస్ ఇస్తాను ఫ్రెండ్స్. సో నేను ఒక ఫోటో యాడ్ చేసుకుంటున్నా. ఈ ఫోటో దీన్ని కొంచెం జూమ్ చేసి ఇక్కడ పెడతా. ఇక్కడ 6 సెకండ్ దగ్గర కట్ చేసుకోండి బీట్ మార్క్ దగ్గర. దీన్ని కిందకి ఇట్లా. సో ఇప్పుడు నుంచి ఇక్కడ నుంచి కంటిన్యూగా ఫొటోస్ యాడ్ చేసుకోవాలి. సో ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. ఇలా కంటిన్యూగా 1 బై 1 మొత్తం ఫొటోస్ యాడ్ చేసుకోండి ఫ్రెండ్స్. ప్లస్ ఐకాన్ మీడియా ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో ఫ్రెండ్స్ లాస్ట్ వరకు కంటిన్యూగా ఇలాగే చేసుకోండి. 1 బై 1 ఫొటోస్ యాడ్ చేసుకోండి. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్ మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. ఇప్పుడు దీనికి షేక్ ఎఫెక్ట్ పెడదాం. దానికోసం బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఫస్ట్ సెకండ్ 2 ఫొటోస్ మాత్రమే ఉంటాయి. సో ఫస్ట్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు కంటిన్యూగా ఒక్కటే ప్రాసెస్ ఉంటుంది ఫ్రెండ్స్. చిన్న సైజ్ ఫొటోస్, జస్ట్ చిన్న సైజ్ ఫొటోస్, చిన్న సైజ్ ఫొటోస్ ఎక్కడి నుంచి అంటే 11 సెకండ్ 29 సెకండ్ దగ్గర నుంచి కంటిన్యూగా చిన్న సైజ్ ఫొటోస్కి మాత్రమే యాడ్ చేసుకోండి. ఇలా 1 బై 1 చిన్న సైజ్ ఫొటోస్కి ఈ ఎఫెక్ట్ యాడ్ చేసుకోండి. ఫస్ట్ ఎఫెక్ట్ కంటిన్యూగా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఫ్రెండ్స్. ఈ ఎఫెక్ట్ కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో కంప్లీట్ అయ్యిందనుకో, కంప్లీట్ అయితే మళ్ళీ బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేసి ఇప్పుడు సెకండ్ ఫోటో ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు ఇక్కడ మధ్యలో ఒక ఫోటో ఉంటుంది కదా, ఆ ఫోటో నుంచి స్టార్ట్. ఇక్కడ ఈ ఫోటో నుంచి ఈ ఫోటోని ట్యాప్ చేసి పేస్ట్ చేసుకోండి. ఈ ఫోటోని పేస్ట్ చేసిన తర్వాత ఇప్పుడు ఇక్కడ నుంచి లాంగ్ ఫొటోస్
ఎన్ని ఉంటాయో అవి కూడా సేమ్ ప్రాసెస్. లాస్ట్ వరకు ఒకటే ప్రాసెస్ కంటిన్యూగా లాస్ట్ వరకు లాంగ్ ఫొటోస్కి ఏ ఎఫెక్ట్ యాడ్ చేసుకోండి ఫ్రెండ్స్. లాస్ట్ వరకు ఒక్క ఫోటో మిస్ కాకుండా కంటిన్యూగా యాడ్ చేసుకోండి. వీడియో నచ్చితే మాత్రం ఖచ్చితంగా లైక్ కొట్టండి ఫ్రెండ్స్. మీ లైక్ నాకు చాలా అవసరం. సో లైక్ చేయండి అండ్ వీడియో ఎలా ఉందో ఏంటో అనేది కూడా కామెంట్లో చెప్పండి ఫ్రెండ్స్. సో ఆల్మోస్ట్ వీడియో ఈ ఎఫెక్ట్ యాడ్ చేస్తే ఆల్మోస్ట్ ఈ వీడియో కంప్లీట్ అయినట్టే ఫ్రెండ్స్. సో ఇప్పుడు ఆల్మోస్ట్ కంప్లీట్ అయిపోయింది ఫ్రెండ్స్ వీడియో. సో ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.